Ἰωτάπαμενοῦν οὕτως φιάλω, τρὶς καὶ δεκάτοιτες Νέρονος ἡγεμονίας ἔται, πανέμου νουμενίαι. Ῥωμαῖοι δὲ τὸν Ἰώσηπον ἀναζητοῦντες κατατοργῆν πτέραν καὶ σφόδρα τοῦ στρατηγοῦ φιλοτιμουμένου, μεγίστῃ γὰρ ἦν මොܝρα τοῦ πολέμου ληπτὴς, τοὺς τε νεκροὺς διερεύνων καὶ τοὺς ἀποκρούφους τῆς πόλεως μουκούς. Ὁ δ᾽ ἄρτῃ τῆς πόλεως φαλισκομένης, δαιμονίοι τίνι συνεργείαι χρησάμενος, μέσον μὲν ἑαυτὸν ἐκλέπτει τῶν πολεμίων, κατάλλεται δέστινα βαθοῦν λάκκον, οἷ πλατοῦ σπήλαιον διέσδευκτο κατὰ πλευρὰν τοῖς ἄνωθεν ἀόρατον. Ἔντα τετταράκοντα μὲν τῶν ἐπισήμων ἄνδρας καταλαμβάνει λανθάνοντας, παρασκευὴν δ᾽ ἐπιτιδίων οὐκ ὀλίγαις ἡμέραις διαρκεῖν δυναμένην. Μεθ᾽ ἡμέραν μὲν οὖν ὑπεστέλλετο τῶν πολεμίων πάντα διελειφότων, νυκτὸς δανειὸν ἐζήτει δρασμοῦ διάδουσιν, καὶ τὰς φυλακὰς κατεσκέπτετο. Φρουρουμένων δὲ πανταχόθεν πάντων δι᾽ αὐτῶν, ὡς λαθὴν οὐκ ἦν, αὔθεις εἰς τὸ σπήλαιον κατήγε. Δύο μὲν οὖν ἡμέρας διαλανθάνει, τῇ δὲ τρίτῃ γυναικὸς ἁλούσης τῶν ܗܡ αὐτοῖς μινούεται, καὶ Βεσπασιανὸς αὐτῆκα μετὰ σπουδῆς πέμπει δύο χιλιάρχους, Παυλίνον καὶ Γαλλικανόν, δεξιὰς τοῖ Ἰωσήποι δοῦναι κελεύσας καὶ προτρεψομένους ἀνελθεῖν. Ἀφικόμενοι δέ παρεκάλουν οὗτοι τὸν ἄνδρα, καὶ πίστις περὶ σωτηρίας ἐδίδωσαν, οὐ μὴν ἔπειθον. Ἔκ γὰρ ὁ νεκὼς ἦν τὸν τοσαῦτα δράσαντα παθεῖν, οὐκ ἐκ τοῦ φύσει τῶν παρακαλούντων ἡμέρου τὰς ὑποψίας συνέλεγεν, ἐδ᾽ δίηθως ἐπὶ τιμωρίαν προκαλουμένους. Οἷος Βεσπασιανὸς τρίτον ἐπιπέμπει χιλιάρχον, Νικάνορα, γνώριμον τῷ Ἰωσήποι καὶ συνῆθι πάλαι. Παρελθὼν δ᾽ οὗτος, τότε φύσει Ῥωμαίων χρηστῶν προσχοῦσαν ἅπαξ ἔλωσι διεξήγε, καὶ ὡς διαρρετὴν αὐτὸς θαυμάζοιτο, μᾶλλον ἐμισοῖτο πρὸς τὸν ἡγεμόνον. Σπουδάζειν τε τὸν στρατηγὸν οὐκ ἐπὶ τιμωρίαν ἀγαγεῖν αὐτόν, ἐνέναί γὰρ ταύτην καὶ παρὰ μὴ προεόντος λαβεῖν, ἀλλὰ σῶσαι προαιρούμενον ἄνδρα γενναῖον. Προσετίθη δ᾽ ὡς οὔταν Βεσπασιανὸς ἐνεδρεύων, φίλον ἔπεμπεν, ἵνα τοῦ κακίστου πράγματος προσθήσηται τὸ κάλλιστον, ἀπιστίας φιλίαν. Οὔταν αὐτὸς ἀπατήσων ἄνδρα φίλον ὑπήκουσεν ἐλθεῖν. Ἐνδοιάζοντος δὲ τοῦ Ἰωσήπου καὶ πρὸς τὸν Νικάνορα τὸ μὲν στρατιωτικὸν ὑποργῆς ἐκαῖειν τὸ σπήλαιον ὥρμητο, κατῆχε δ᾽ αὐτοὺς ὁ πολέμαρχος, σδ᾽ ὃ γραίσαι τὸν ἄνδρα φιλοτιμούμενος. Ὡς δ᾽ ὅτε Νικάνωρ προσήκετο λιπαρῶν καὶ τὰς ἀπειλὰς τοῦ πολεμίου πλήθους ὁ Ἰώσηπος ἔμαθεν, ἀνάμνησις αὐτῶν τῶν διὰ νυκτὸς ὀνείρων εἰσέρχεται, δι᾽ ὧν ὁ Θεὸς τάσδε μελλοῦσα συμφορὰς αὐτοὶ προυσήμαινεν Ἰουδαίων καὶ τὰ περὶ τοὺς Ῥωμαίων βασιλεῖς ἐσόμενα. Ἦν δὲ καὶ περὶ κρίσης ὀνείρων ἱκανὸς συμβαλεῖν τὰ ἀμφιβόλως ὑπὸ τοῦ Θεοῦ λεγόμενα. Τῶν γε μὲν ἱερῶν βίβλων οὐκ ἐγνώει τὰς προφητείας, ὡς ἂν αὐτὸς θεῶν ἱερεὺς καὶ ἱερέων ἔγγονος. Ὃν ἐπὶ τῆς τότ᾽ ὥρας ἔνθους γενόμενος καὶ τὰ φρικώδη τῶν προσπάτων ὀνείρων σπάσας φαντάσματα, προσφέρει τοὶ θεοὶ λεληθυίαν εὐχήν. Κάπη δὲ τῷ Ἰουδαίον, ἔφη, φύλον ὀκλάσαι δοκήσοι τοὶ κτίσαντι, μετέβη δὲ πρὸς Ῥωμαίους ἡ τύχη πᾶσα, καὶ τὴν ἐμὴν ψυχὴν ἐπελέξω τὰ μέλλοντα εἰπεῖν, δίδω μοι μὲν Ῥωμαίοις τὰς χεῖρας ἑκών καὶ σδ᾽ ὃ, μαρτύρομαί δος οὐ προδότης, ἀλλὰ σώσαπέ μοι διάκονος. Ταῦτ᾽ ἐπών ἐνεδίδουτο οἱ Νικάνορι. Καὶ τῶν Ἰουδαίων οἱ συγκαταφύγοντες, ὁσ᾽ τὸν Ἰώσεπον συνήεσαν ἔκοντα τοῖς παρακαλοῦσιν, ἀθροὶ περιστάντες, ܐ μεγάλαγαν στενάξαι ἐάν, ἐβῶν, οἱ πάτριοι νόμοι, καὶ κατευχήσαι θεὸς ὁ Ἰουδαίοις κτίσας ψυχὰς θανάτου καταφρονοῦσας. Φιλοσζωαῖς, Ἰώσεπ, καὶ φῶς ὑπομένεις ὁρᾶν δοῦλος. Ὡς ταχὺς ἐπελάθους αὐτοῦ; Πόσους ὑπὲρ ἐλευθερίας ἀποθνήσκειν ἔπεισας; Ψευδῆ μὲν ἄρα δόξαν, Ἀνδρέας, ψευδῆ δὲ καὶ συνήσεως ἔχεις, ἔγε σωτηρίαν μὲν ἐλπίζεις παρ᾽ οἷς οὕτως ἐπολέμησας. Σὤζεσθαι δ᾽ οὐ πεκαίνων, κἀν εἶ βέβαιον, θέλεις. Ἀλλ᾽ ܐ καὶ σοὶ λήθην τίνας αὐτοῦ κατέχειν ἡ Ῥωμαίων τύχη, προνοητέων ἡμῖν τοῦ πατρίου κλεύς. Χρησομένσοι δεξιὰν καὶ ξίφος. Σοὶ δ᾽ ἂν μὲν φεκὼν θνήσκεις, Ἰουδαίων στρατηγός, ἂν δ᾽ ἄκων, προδότης τε θνίξῃ. Ταῦθ᾽ ἅμα λέγοντες ἐπανετείναντο τὰ ξίφη καὶ διεπήλουν ἀναιρέσειν αὐτὸν ἢ τοῖς Ῥωμαίοις ἐνδιδοῖ. Δήσασδετεν ἔφοδον ὁ Ἰώσεπος, καὶ προδοσίαν ἔναιγε γύμνος τῶν τοῦ Θεοῦ προσταγμάτων ἢ προἀποθάνοι τῆς διαγγελίας, ἔρχετο πρὸς αὐτοὺς φιλοσοφεῖν ἐπὶ τῆς ἀνάγκης. Τί γὰρ τοσοῦτον, ἔφη, σφῶν αὐτῶν, χεταίροι, φονῶμεν; Ἢ τί τὰ φίλτατα διαστασιάζομεν σῶμα καὶ ψυχήν; Ἐλάχθη τις ἐμὲ φῆσιν, ἀλλ᾽ οἴδασι Ῥωμαῖοι τοῦτόγε. Καλὸν ἐν πολέμῳ θνίσκειν, ἀλλὰ πολέμου νόμοι τούτεστιν ὑπὸ τῶν κρατούντων. ܐ μὲν οὖν τῶν Ῥωμαίων ἀποστρέφομαι σίδηρον, ἄξιος ἀληθῶς ἐμὶ τοῦ μου ξίφους καὶ χειρὸς τῆς ἐμῆς. ܐ δὲ κείνους εἷς ἔρχεται φηδῷ πολεμίου, πόσοι δικαιότερον ἂν ἡμᾶς ἡμῶν αὐτῶν εἰσέλθοι. Καὶ γὰρ ἐλήθιον ταῦτα δρᾶν σφὰς αὐτοὺς, περὶ ὧν πρὸς ἐκείνους διστάμεθα. Καλὸν ὑπὲρ τῆς ἐλευθερίας ἀποθνίσκειν. Φημὶ κἀγὼ μαχομένους μένθοι καὶ ὑπὸ τῶν ἀφαιρουμένων αὐτήν. Νῦν δ᾽ οὔ τες μάχην ἀντιάζουσιν ἡμῖν, οὔτ᾽ ἀναιροῦσιν ἡμᾶς. Δηλὸς ὁμοίως ὅτε μὴ βουλόμενος θνίσκειν ὅταν δέῃ, καὶ ὁ βουλόμενος ὅταν μὴ δέῃ. Τί δὲ καὶ δεδοικότες πρὸς Ῥωμαίους οὐκ ἄνιμεν; Ἄρα οὐχὶ θάνατον. Ἦθον δεδοίκαμεν ἐκ τῶν ἐχθρῶν ὑποπτευόμενον, ἑαυτοῖς βέβαιον ἐπιστήσομεν. Ἀλλὰ δουλείαν ἐρεῖτις. Πᾶν οὐ γῦν νοῦνες μὲν ἐλεύθεροι. Γενναῖον δ᾽ ἂν ἐλὴν ἑαυτὸν φήσῃ τις. Οὐ μὲν οὖν, ἀλλὰ γενναίστατον, ὡς ἔγωγε καὶ κυβερνήτην ἡγοῦμαι δειλότατον, ὅστις χειμῶνα δεδοικώς, πρὸ τῆς θυέλλης ἐβάπτισεν φεκὼν τὸ σκάφος. Ἀλλὰ μὴν ἑαυτοχειρίᾳ καὶ τῆς κοινῆς ἁπάντων ζωίων φύσεως ἀλλότριον καὶ πρὸς τὸν κτίσαντα Θεὸν ἡμᾶς ἐστιν ἀσέβεια. Τῶν μὲν γε ζωίων οὐδέν ἐστιν ᾧ θνίσκει μετὰ προνοίας ἐδὶ αὐτοῦ. Φύσεως γὰρ νόμος ἰσχυρὸς ἐν ἅππασι τὸς δεῖν ἢ θέλειν. Διὰ τοῦτο καὶ τοὺς φανερῶς ἀφαιρουμένους ἡμᾶς τούτου πολεμίους ἡγούμεθα καὶ τοὺς ἐξ ἐνέδρας τιμωρούμεθα. Τὸν δὲ Θεὸν οὐκ οἴσθι ἀγανακτεῖν, ὅταν ἄνθρωπος αὐτοῦ τὸ δῶρον ὑβρίζει. Καὶ γὰρ ἐλείφαμεν παρ᾽ ἐκείνου τὸ εἶναι, καὶ τὸ μηκέτ᾽ εἶναι πάλιν ἐκείνῳ δίδομεν. Τὰ μὲν γε σώματα θνητὰ πᾶσι καὶ ἐκ φθαρτῆς ὕλης δημιουργῆται. Ψυχὴ δ᾽ ἀθάνατος αἶ καὶ Θεοῦ μοῖρα τοῖς σώμασιν ἐνοικίζεται. Ἦτ' ἂν μὲν ἀφανὴς ἥτις ἀνθρώπου παρακαταθήκην ἢ διαθῆται κακῶς, πονηρὸς ἦν ἀειδοκὴ καὶ ἄπιστος. Ἡ δέ τις τοῦ φθέρου σώματος ἐκβάλλετεν παρακαταθήκην τοῦ Θεοῦ, λελύθην ἀειδοκὴ τὸν ἀδικούμενον. Καὶ κολλάζειν μὲν τοὺς ἀποδράντας οἰκέτας δίκαιον νόμισται, κὰν πονηροὺς καταλίπωσι δεσπότας. Αὐτοὶ δὲ κάλλιστον δεσπότην ἀπὸ διδράσκοντες τὸν Θεὸν οὐ δοκοῦμεν ἀσεβεῖν. Ἆρ οὐκ εἴστε ὁδιτῶν μὲν ἰξιόντων τοῦ βίου κατὰ τὸν τῆς φύσεως νόμον, καὶ τὸ ληφθὲν παρὰ τοῦ Θεοῦ χρέος ἐκτινούντων ὅταν ὁδοὺς κομίσασθαι θέλει; Κλέος μὲν αἰώνιον, οἶκοι δὲ καὶ γενεαὶ βέβαιοι, καθαραὶ δὲ καὶ ἐπίκοοι μένουσιν αἱ ψυχαί, χώρον οὐρανοῦ λαχοῦσαι τὸν ἁγιώτατον. Ἔνθεν ἐκ περιτροπῆς αἰώνων ἁγνοῖς πάλιν ἀντενοικίζονται σώμασιν. Ὅσοις δὲ καθ᾽ ἑαυτὸν ἐμάνεσαν αἱ χεῖρες, τούτων ἁσδὴς μὲν δέχεται τὰς ψυχὰς σκοτειότερος. Ὁ δὲ τούτων πατὴρ Θεός εἰς ἐγγόνους τιμωρεῖται τοὺς πατέρων ὑβριστάς. Διὰ τοῦτο μεμίσηται παρὰ τοὶ θεοὶ τοῦτο, καὶ παρὰ τοὶ σοφωτάτοι κολλάζεται νομοθέτει. Τοὺς γῦν ἀναλόντας ἑαυτοὺς παρὰ μὲν ἡμῖν μέχρι ἡλίου δούσεως ἀτάφους ἐκρύπτειν ἔκριναν, καὶ τοι καὶ πολεμίους θάπτειν θεμιτῶν ἡγούμενοι. Παρ᾽ ἑτέροις δὲ καὶ τὰς δεξιὰς τῶν τοιούτων νεκρῶν ἀποκόπτειν ἐκέλευσαν, αἷς ἐστρατεύσαν τὸ καθ᾽ ἑαυτόν, ἡγούμενοι καθ᾽ ἅπερ τὸ σῶμα τῆς ψυχῆς ἀλλότριον, οὕτω καὶ τὴν χεῖρα τοῦ σώματος. Καλὸν οὖν, ἑταῖροι, δίκαια φρονεῖν, καὶ μὴ ταῖς ἀνθρωπίναις συμφοραῖς προσθέναι τὴν εἰς τὸν κτίσαντα ἡμᾶς τοῦ σὲ βίαν. Ἦ σῴζεσθαι δοκῇ, σῴζομεθα. Καὶ γὰρ οὐκ ἄδοξος ἡ σωτηρία παρ᾽ ὤις διὰ τὸ σοῦτον ἔργον ἐπεδείξαμεθα τὰς ἀρετάς. Ἦ τεθνᾶναι, καλὸν οὐποτὸν ἑλόντων. Οὐ μεταβήσομαι δ᾽ ἐγὼ εἰς τὴν τῶν πολεμίων τάξιν, ἣν ἐμαυτοῦ προδότης γένομαι. Καὶ γὰρ ἂν ἦ ἐν πολλοῦ τῶν αὐτομολούντων πρὸς τοὺς πολεμίους ἡλιθιότερος, ἤγεκείνοι μὲν ἐπὶ σωτηρίαι τοῦτο πράττουσιν, ἐγὼ δὲ ἐπ᾽ ἀπολεῖαι καί γε τῆμαυτοῦ. Τὴν μὲν τοι Ῥωμαίων ἐνέδραν ἐπεύχομαι, μετὰ γὰρ δεξιὰν ἀναερούμενος οὐπ᾽ αὐτῶν εὐθύμως τεθνίξομαι, τὴν τῶν ψευσαμένων ἀπιστίαν νίκης μείζον ἀποφέρων παραμύθιον. Ὁ μὲν οὖν Ἰώσηπος πολλὰ τοιαῦτα πρὸς ἀποτροπὴν τῆς αὐτοχειρίας ἔλεγεν. Οἱ δέ, πεφραγμένας ἀπὸ γνώσης τὰς ἀκοὰς ἔχοντες, ὡς ἂν πάλαι καθοσιώσαντες ἑαυτοὺς τοὶ θανάτῳ, παροξύνοντο πρὸς αὐτόν, καὶ προστρέχων ἄλλος ἄλλοθεν ξιφύρεις ἐκκακιζόντες ἀνανδρίαν, καὶ ὡς ἕκαστος αὐτῆκα πλήξων δήλωσιν. Ὁ δὲ τὸν μὲν ὀνομαστὶ καλὸν, τοι δὲ στρατηγικότερον ἐμβλέπων, τοῦ δὲ δρατώμενος τῆς δεξιᾶς, ὧν δὲ δήσει δουσωπῶν, καὶ ποικίλοις διαερούμενος πάθησιν ἐπὶ τῆς ἀνάγκης, ἤργην ἀπὸ τῆς φαγῆς πάντων τῶν σιδήρων, ὥσπερ τὰ κουκλωθέντα τῶν θηρίων ἀεὶ πρὸς τὸν καθαπτόμενον ἀντιστρεφόμενος. Τὸν δὲ καὶ παρὰ τὰς ἐσχάτας συμφορὰς ἔτι τῶν στρατηγῶν αἰδουμένων παραλύοντο μὲν αἱ δεξιαί, περιολίσθανε δὲ τὰ ξίφη, καὶ πολλοὶ τὰς ῥομφαίας ἐπιφέροντες αὐτομάτως παρήτησαν. Ὁ δὲ ἐν ταῖς ἀμηχανίαις οὐκ ἠπόρεσεν ἐπινοίας, ἀλλὰ πιστεύων τοικηδαιμόνι θεοὶ τὴν σωτηρίαν παραβάλλεται, καὶ ἐπειδὴ δέδοκται τὸ θνίσκειν, ἔφη· Χαῖρε, κλήροι τὰς ἀλλήλων σφαγὰς ἐπιτρέψωμεν. Ὁ λαχὼν δ᾽ οὐποτοῦ μετ᾽ αὐτῶν πιπτέτω, καὶ διοδεύσει πάντων οὕτως ἡ τύχη, Μηδ᾽ ἐπὶ τῆς ἰδίας κῆσθω δεξιᾶς ἕκαστος. Ἄδικον γὰρ οἰχομένων τῶν ἄλλων, τίνα μετανοήσαντα σωθῆναι. Πιστῶς ἔδοξαι ταῦτ᾽ ἐπών, καὶ συνεκληροῦτο πείσας. Ἡτοὶ μὴν δολαχὼν τοὶ μεθ᾽ αὐτῶν παρήχηθην σπραγῆν, ὡς αὐτῆκα τεθνιξομένου καὶ τοῦ στρατηγοῦ. Ζωῆς γὰρ αἱ δύο τῶν μετὰ τοῦ Ἰωσήπου θάνατον ἡγοῦντο. Καταλείπεται δ᾽ οὗτος, ἦθ᾽ ὑπὸ τύχης χρὴ λέγειν, ἦθ᾽ ὑπὸ Θεοῦ προνοίας, συνհετέροι, καὶ σπουδάζων μήθ᾽ ὑπὸ τοῦ κλήρου καταδικασθῆναι, μήθ᾽ ἢ τελευταῖος λήποιτο, μιᾶναι τὴν δεξιὰν ὁμόφυλοι πόνοι, πείθῃ κἀκεῖνον ἐπὶ πίστει ζῆν. Ὁ μὲν οὖν οὕτω τὸν τε Ῥωμαῖον καὶ τὸν τῶν οἰκίων διαφυγὼν πόλεμον ἐπὶ Βεσπασιανὸν ἤγετο διὰ τοῦ Νικάνορος. Οἱ δὲ Ῥωμαῖοι πάντες ἐπὶ θείαν αὐτοῦ συνέτρεχον, καὶ τοῦ πλήθους συνθλιβομένου περὶ τοὶ στρατηγοὶ θόρυβος ἦν ποικίλος, τῶν μὲν γεγεθότων ἐπὶ τοὶ ληφθέντι, τῶν δ᾽ ἀπειλούντων, τῶν δ᾽ ἐγγύθεν ἰδεῖν βιαζομένων. Καὶ οἱ μὲν πορῶθεν κολλάζειν ἐβῶν τὸν πολέμιον, τοὺς δὲ πλησίον ἀνάμνησις αὐτοῦ τῶν ἔργων εἰσήγε καὶ πρὸς τὴν μεταβολὴν θάμβος. Τῶν θηγεμόνων οὐδεὶς ἦν ὡς ἦ καὶ πρότερον ὠργίζετο, τότε πρὸς τὴν ὄψιν οὐκ ἐνέδωκεν αὐτοῦ. Μάλιστα δὲ τὸν Τίτον ἐξαηρέτως τότε καρτερικὸν ἐν ταῖς συμφοραῖς ܗἴρει τοῦ Ἰωσήπου καὶ πρὸς τὴν εἰλικίαν ἔλεος, ἀναμιμνησκόμενόν τε τὸν οὐ πάλαι μαχόμενον καὶ τὸν ἐν χερσὶν ἐχθρὸν ἀρτικείμενον ὁρῶντα. Παρ᾽ ἦν δὲ νοεῖν ὡς ὢν δύναται τύχη, καὶ ὡς ὀξεῖα μὲν πολέμου ῥωπή, τῶν δ᾽ ἀνθρωπίνων οὐδὲν βέβαιον. Παρ᾽ ὃ καὶ τότε συνδιέθηκ᾽ μὲν πλείστους ἑαυτοὶ καὶ πρὸς οἴκτον τοῦ Ἰωσήπου, πλείστῃ δ᾽ αὐτοὶ καὶ παρὰ τοὶ πατρὶ μοῖρα σωτηρίας ἐγένετο. Ὁ μὲν τοι Βεσπασιανὸς φρουρεῖν αὐτὸν μετὰ πολὺς ἀσφαλείας προσέταπτεν, ὡς ἀναπέμψων αὐτῆκα Νέρωνι. Τοῦτ᾽ ἀκούσας, ὁ Ἰώσηπος μόνοι τί διαλεχθῆναι θέλειν ἔλεγεν αὐτοῖ. Μεταστησαμένου δ᾽ ἐκείνου, πλὴν τοῦ παιδὸς Τίτου καὶ δύο φίλων, τοὺς ἄλλους ἅπαντας, σοὶ μὲν, εἶπεν, Βεσπασιανέ, νομίζεις αἰχμάλωτον αὐτῷ μόνον ἐλειφέναι τὸν Ἰώσηπον; Ἐγὼ δ᾽ ἄγγελος ἤκουσοί μοι ζώνων. Μὴ γὰρ ὑπὸ Θεοῦ προπεμπόμενος εἴδην τὸν Ἰουδαίων νόμον, καὶ πῶς στρατηγοῖς ἀποθνήσκειν πρέπει. Νέρωνί με πέμπεις; Τί γάρ; Οἱ μετὰ Νέρωνα μέχρι σοῦ διάδοχοι μὲν οὖσι; Σοῦ Καῖσαρ, Βεσπασιανέ, καὶ αὐτοκράτωρ σου καὶ παῖς ὁσὸς οὗτος. Δέσμῃ δέ μεν οὖν ἀσφαλέστερον, καὶ τήρεις αὐτοῖ. Δεσπότης μὲν γὰρ οὐ μόνον ἐμοῦ σου, Καῖσαρ, ἀλλὰ καὶ γῆς καὶ θαλάττης καὶ παντὸς ἀνθρώπων γένους. Ἐγὼ δ᾽ ἐπὶ τιμωρίαν δέομαι φρουρὰς μίζωνος, ἦ κατασχεδιάζω καὶ Θεοῦ. Ταύτῃ εἰπόντος παρὰ χρῆμα μὲν Βεσπασιανὸς ἀπιστῆν δόκει, καὶ τὸν Ἰώσηπον ὑπελάμβανε ταῦτα περὶ σωτηρίας πανουργεῖν. Κατὰ μικρὸν δ᾽ εἰς πίστιν ὑπήγετο, τοῦ Θεοῦ διεγείροντος αὐτὸν εἰς τὴν ἡγεμονίαν ἤδη, καὶ τὰ σκήπτρα διχεταίρων σημείων προδεικνύντος. Ἀτρεκεῖ δὲ τὸν Ἰώσηπον κὰν ἄλλοις κατελάμβανε. Τῶν γὰρ τοῖς ἀπορείτοις παρατυχόντων φίλων ἕτερος θαυμάζειν ἔφη, πῶς οὔτε τοῖς ἐπὶ τῶν Ἰωταπάτων περὶ χαλώσεως, οὔτ᾽ αὐτοῖ πρումαντεύσατο περὶ αἰχμαλωσίας, ἦ μὴ ταῦτα λήρωσι διακρουομένου τὰς ἐπ᾽ αὐτῶν ὀργάς. Ὁ δὲ Ἰώσηπος καὶ τοῖς Ἰωταπατηνοῖς, ὅτι μετὰ 47ην ἡμέραν χαλώσονται προείπην ἐπ᾽ ܗ, καὶ ὅτι πρὸς χρωμαίον αὐτὸς ζωγρετήσεται. Ταῦτα παρὰ τῶν αἰχμαλώτων κατ᾽ ἰδίαν ὁ Βεσπασιανὸς ἐκπτώμενος, ὡς εὕρισκεν ἀληθῆ, οὕτω πιστεύειν περὶ τῶν κατ᾽ αὐτὸν ἔρκτῳ. Φρουρὰς μὲν οὖν καὶ δεσμῶν οὐκ ἀνήγε τὸν Ἰώσεπον, ἐδωρήτω δ᾽ ἐσθῆτι καὶ τοῖς ἄλλοις καιμηλίοις, φιλοφρονούμενός τε καὶ περιέπων διετέλει, τὰ πολλά τί τοῦτ᾽ ܗ τιμῆς συνεργοῦντος.